ตอนเช้ามื้อนี้ผู้ข้าปานคำผสม มาวัดวาอารามของบ้านอ่างคำ ตำบลนาตาลได้ มาป้อนบาตรประจำปี ปีนี้พี่น้อง มาบ้านผู้เจ้า มาบ้านเกิดได้นี่ มาบ้านเกิดผู้เจ้า คือบ้านนาอ่าง อ่างคำละอันนี้ บ้านอันนี้แต่ก่อนมันเป็นบ้านนาอ่างเด้ เขาเจ้าแยกบ้านออกไปเนาะ ก็เลยเป็นบ้านอ่างคำละ อันนี้ก็คือบริเวณวัดวาอารามของยาคูไก่ วัดบ้านอ่างคำ ตำบลนาตาล และมีผู้หนึ่งลงมาก่อนนั่นนี่ ลงมาป้อนบาตรประจำปี เขาเจ้าก็สิมาป้อนทุกปีเด้ ศาสนาพุทธต้องมาป้อนบาตรทำบุญทุกปีของศาสนาพุทธเนาะ แต่ละบ้านแต่ละเมืองก็อันนี้แหละ อันนี้ก็ได้เอาภาพบรรยากาศในวัดวาเพิ่นมาให้เบิ่งได้ อันนี้ก็คือรูปปั้นฤาษี วัดบ้านอ่างคำ ผู้ปั้นผู้สร้างผู้แปลงก็คือครูบาไก่ ครูบาไก่เพิ่นเป็นผู้สร้างผู้แปลงได้พี่น้อง ปั้นผู้เดียว ปั้นเองนะนี่ ปั้นกับมือเพิ่นได้เนาะ ถามเพิ่น นี่แหละภาพบรรยากาศในวัดวาอารามของยาคูไก่ วัดบ้านอ่างคำ ตำบลนาตาล อำเภอเต่างอยเนี่ย อันนี้มาวัดเพิ่นมื้อนี้ก็ได้เอาภาพบรรยากาศรูปปั้นยาคูไก่มาให้เบิ่งนะพี่น้อง นี่ภาพบรรยากาศรูปปั้นของยาคูไก่ อยู่วัดบ้านอ่างคำ ตำบลนาตาล ผู้ข้ามาแต่เช้าเลยมื้อนี้ มาป้อนบาตรประจำปี เทื่อนี้มาป้อนอยู่ มาป้อนบาตรให้ผู้วายชนม์เนาะ ให้ญาติ ให้พ่อให้แม่เนาะ ผู้วายชนม์กะ ผู้ข้ากะมาป้อนบาตรให้ ย่านเพิ่นบ่ได้กินได้ ไอ้อันเขาเจ้าเว้า เปิ้นหมอลำว่ามาคอยมาถ่ารับของทานจากลูกชายลูกสาวเขาเว้าดอก แต่ในตำนาน แต่ตำนานมาแล้วลูกเต้าบ่มาส่ง มาป้อนบาตรเลยได้ให้เมือว่าซั่น เขาเจ้าเว้าดอก ในตำนาน แต่ตำนาน ที่มาของคนป้อนบาตร ผู้ข้าก็คือมามื้อนี้ก็ย่านพ่อแม่มาแล้วบ่เห็นผู้ข้ามาป้อนบาตร ก็เลยมาทุกครั้งเนาะ บ่มีพลาด มาป้อนบาตรทำบุญให้พ่อให้แม่ แล้วก็ป้อนบาตรให้กับตัวเอง หรือว่าอุทิศกุศลให้กับตัวเอง ก็ตอนที่เฮายังมีชีวิตเนาะ เกิดมาชาตินี้ต้องรู้จักป้อนบาตรทำบุญ ศาสนาพุทธ สิ่งลี้ลับบ่เชื่ออย่าลบหลู่ นี่ก็เอาภาพบรรยากาศในวัดวาอารามเพิ่นมาให้เบิ่งได้พี่น้องเอ้ย ผู้ข้าปานทองคำผสมนี่ เป็นคนบ่คือหมู่ได้ เคยเห็นฮอดพญานาคปรากฏกาย เห็นกลางเว็นก็เห็นมาแล้วได้ อยู่วัดถ้ำผาเผิ้ง บ้านม่วงคำ ตำบลนาตาล วัดยาคูละ ผู้ข้าน่ะเห็นพญานาคปรากฏกาย เห็นซึ่งหน้าได้ ยาคูละก็ยังบ่ได้วายชนม์ได้ ยังเป็นคนอยู่ได้ ใครอยากสอบถามเรื่องยาคูละกับปาทองคำเห็นพญานาคกลางเว็นก็ไปถามลาวได้ ลาวยังอยู่ได้ เจ้าอาวาสวัดถ้ำผาเผิ้ง ผู้ข้าได้เห็นกับตาได้ พญานาคปรากฏกายเห็นซึ่งหน้า อันนี้ผู้ข้ากล้าเว้าได้เต็มปาก แล้วก็คำเว้าไปเกินเหตุก็ให้มีอันเป็นไป เพราะผู้ข้าเห็นในแต่กลางเว็นบ่าย 3 ประมาณบ่าย 2 บ่าย 3 เห็นพญานาคอยู่วัดผาเผิ้ง วัดยาคูละ บ้านม่วงคำ ตำบลนาตาลได้ เขตปกครองของท่านกำนันมิตร กำนันมิตรกับเพื่อนผู้ข้านี่แหละ เพื่อนปาทองคำนี่แหละ กำนันมิตรก็ได้ นี่แหละภาพบรรยากาศในงาน ภาพบรรยากาศในวัดวาอารามเนี่ย เพิ่น อันพี่เกณฑ์เพิ่นมาถ่ายเอาอันนี้ โอ้ ถ่ายแล้วล่ะ เจ้าออกทีวีตั้งนานแล้ว เห็นบ่ เธอน่ะออกทีวีตั้งนานแล้วนี่ ไม่รู้ตัวบ่ ยังสิถามว่าให้ถ่าย ถ่ายแม่ ถ่ายแม่ เจ้าถ่ายตั้งนานแล้ว ผมมาแต่เช้าเนาะ เอื้อนเอาไปเนาะ เออ มาออกทีวีแต่เช้าแต่แท้เพิ่นมื้อนี้ เออ ญาติพ่อแม่บ่ได้กินเนาะ เออ เอา ดี ดีมาก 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 เอ้ย ดีมากเลย